హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్ ఎవ్రీవన్. ఈరోజు మీ ముందుకి హుండాయ్ వెన్యూ కార్ అనేది తీసుకురావడం జరిగింది. 1 లీటర్ పెట్రోల్ ఇంజన్ ఫ్రెండ్స్ ఈ కార్ వచ్చేసి ధర 10 lakhsగా చెప్తున్నారు. నెగోషియబుల్ ఉంది ఫ్రెండ్స్, మాట్లాడచ్చు. ఫ్రెండ్స్ ఈ కార్ వచ్చేసి ఎక్సలెంట్ కండిషన్లో ఉంది. టాప్ అండ్ SXO ఫ్రెండ్స్. రివర్స్ కెమెరా కూడా ఉంది ఫ్రెండ్స్. ఫ్రెండ్స్ ఈ వెహికల్ వచ్చేసి రేర్ ఏసీ తోని ఫ్రెండ్స్. రీడింగ్ వచ్చేసి 35,000గా తిరిగింది. ఇది కార్ వచ్చేసి తెలంగాణ వెహికల్ ఫ్రెండ్స్. సన్ రూఫ్తో సహా ఉంది ఫ్రెండ్స్. ఎక్సలెంట్ కండిషన్. మరిన్ని వివరాల కోసం కింద డిస్క్రిప్షన్లో నా నెంబర్ ఇస్తాను ఫ్రెండ్స్. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. బెల్ ఐకాన్ కొట్టి లైక్ బటన్ మీద, షేర్ బటన్ మీద కొడుతూనే ఉండండి. థ్యాంక్ యూ ఎవరీవన్ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్.